mau về khang nước đá vậy như là con mau về khang nước đá té nhưng không cái con ấy mà như là té cốt mà bốc nhung tiền cốt kia thì có bọc này bị khói cốt bốc như bị khôi mà bọc bị khói đúng không tích mấy số cốt à bọc này nó tích bằng mấy nước mà dân nhung sẵn ngay vậy như là nhung sẵn để nhung ớt và đùa luôn nhung sắp chật ó hàng quỵ ó mà lên giấy anh lên đăng này tập bên mà ôn còn bay mới mà ôn ta ôn đa hồi chứ đa hồi mà ta bay sana ta ta bay sana ta giấy lên đi ăn ngay đi ta ơi ní ta đang từ mưa sụp luôn xong hiện ra một tí này mô ta mà chưa không chơi làm mô tô mơ đó mưa lại mô tô lóc bà lờiสมาชิกbà từ cái lại cả hai bên một tầng thế này bà nó bà hạt cá nó bao giống bịch lan là mình bao lươn lan bao lươn sọp cái này thì còn mình sọp từ kia bọc bị khói con ma bị nào bông mau bị khang từ khang lư vùng mu chun nan mau bị khang mau sọp từ kia đừng hay lan bao lươn bọc bị khói vô mong bọc mà tôi bị khói vô mong chẳng ở trong mình nước băng bị khá bông mình nè băng mà hai chia vì nâng từ đó hai chia phèm đọt mét bà mình nè băng đo thầm đi nè tiếp băng mùi mà tô từ bọc tục mùi con bay bị khói con bay cái cho nó play nữa bà bọc bọc ba thôm bằng thang khói này ắt chia mới tay bọc thôm hay ngư lang là vừa là vi mình đăng đây ơi hay cho liêm lan còn mình chụp ăn mưa sao nó được không và bọc liêm bay con chỉ mò bay con chỉ mò bay con bà bông ôn dương tam cốt hay pe để khoan nó con mình dễ vậy bông vì mà đó là nhưng mà toán nhưng nơi đặt lại nó lại mà tối nó nơi lại khơi bọc con nia muốn bà lại nhưng mà đăng bà sùng của nâng chấm xua về một thằng này về liếm mọc bay rồng long triết trên châu thằng này tịt đáp khai bà tụt la chân nam pi pon mà phay pram ní miền cả rồi nay đại dương là tu ban po miền bị bom pom bị chia pro bà đang tha miền cả rồi nay yun bà rang rover mộtเครื่องđại bạc bo đại bờ mình nè bốc bà mà tomascopy màเครื่องbị cõiอย่างเป็นยำพังได้ชีดาวเนรีสระสานปีเนี่ยบรรดาbà đua rong đập bua bà thôn thô bà trời banประชุมเตยเป็ดbà lại ní haiรถยนต์กับบางเชนปีกับหลายกับท้ายกับเตยbanบอมchú hơi chú nhị cái nào được khơi được sọ vậy ta được liệp nào được khơi được sọ đây hay bây giờ bị hưởng tật với nhát tật hai để sao ta hưởng sọ nè thở ấy cầm đai thở đây ta lời cái phò cho mình chốt sờ bùi du qua tấm mà ta đây khơi play mỏng á sao cả ăn chú hay sầm khăn nó con sọ đâu mà làm trong trang mỏng khơi sọ còn ai làm lưa lỗ làm tôn mỏng á bom bị chia pro bà đinh tam cọt ban nơi tăng pi chủng nội mục bà phải bảo rõm đi cho vang mà đó mục nâng bom bà vọt ôn lao để nơi không khăn đôn pin bà lời xem mà cái chùm niên bà chả chó này bà cầm pung rong cham bà đo sài bà tam để tại thi vào tay mình nu bà rong độc bua bà phía kia mà to khư rong độc bua tầng pi nè ri bà rong độc bua thôn thô tầng pi nè từ banประชุมตะแปดหายbà lấyนี่dương thua cả sạ xua bà ôn sài nâng bông bông bị chia bớt nơi chung mình cả lại cả hai tụi họ này ở đấy chi pi nè mấy nhằng mấy lá pa mùi ở nãy nữa nè nơi ở cái một vang một ở đây nè đốt đứa cô cái này này nè hàng em nè đùm một phe này nhỉ cho lấy con tên này con tập ba bong con thử ba bong con về nha việt ha po có việt bay cơ mà như là việt ha việt po có nâng bánh cật mơ nó hàng ó nâng trâu phải e vậy nè mà tô này mà tô một phe này mà tô một hàng nhóm chi pin nè mà tô cái bánh tô sụp pì ở đây chi mà về nãy bạn thử chụp nhóm chi pì ở cái bị vọt tôm bén bị vọt tôm bà ở trong lá nó con mau bị nè con mau về khang nó đá vậy như là con mau về khang nó đá té nhưng không cái con ấy mà như là té cốt mà bốc nhung tiền con kia thì có bọc này bị khói cốt bốc như bị khôi mà bọc bị khói đúng không tích mấy số cốt à bong này nó tích bằng mấy năm mà dân nhung sẵn ngay vậy như là nhung sẵn để nhung ớt và đùa luôn nhung sắp chật ó hàng quỵ ó mà
បុកប៉ុងពីរនាក់ម្នាក់ទៀតម៉ូតូអូសបុកនឹងកង់3ផ្ទុកកង់3បុក បុកក្បាល វា នៅពុក ឈាមទៅបង អត់ឈាមឯពុកពុកធំទៅពេទ្យអត់ទេ ទៅពេទ្យបងទៅពេទ្យឡានពេទ្យមកយកពេទ្យណា ឡានពេទ្យនឹងពេទ្យណាមិញ អើយឡានភ្លាមគាត់អត់ឈប់ទេចឹងនេះក៏ទៅជិះ បៃកង់ អូឡានបៃកង់ឲ្យឈប់ម្ដងនេះយើងខាត់ទេក៏យ៉ាងមិន តែគេទិញតាមគាត់ទិញតាមគាត់ ហើយស្អីម្នាក់មិញឈប់លើទីស្អាតទៅណាបាត់ទៅ ហើយឡានហ្នឹងគាត់និយាយចេញមកគាត់និយាយចេញមក និយាយទៅសបឹងពីរខាងប្រុសសបឹងខាងស្រីក៏ ហូនអ្នកបើស្រីអ្នកបើបង អូអ្នកបា ហូនអ្នកបើអូ គាត់ស្វឹងតែ ចុះអីត្រូវឡៃណាមិនព្រមទៅពេទ្យដែរទៅឥឡូវឲ្យម៉ាក់ដល់ស្រីទៅ ទៅព្រមទៅសិន ឲ្យម៉ាក់នឹងដល់ស្រីទៅពេទ្យទៅអូនជីកង់3អីទៅពេទ្យសិនទៅ ឡានទៅពេទ្យដងដួល មិញនៅហ្នឹងមិញនៅដល់ស្រីទៅ ឥឡូវឲ្យ មិត្តភ័ក្ដិខ្ញុំគាត់មក អូនឯងទៅពេទ្យសិនទៅ គេក៏ត្រូវការតំណាងខាងម្ដាយខាងនោះដែរអូនគ្រួសារខាងនោះដែរ ពេទ្យលេននិយាយអត់លេនដឹង អូនទៅពេទ្យមកអូនកង់3មើលមកអូនតអូន អត់ទេ ដើររួចទេដើររួចមកទៅពេទ្យសិនទៅ អូទៅពេទ្យសិនទៅ និយាយលេងនេះអត់ហើយនេះ ទៅអីនេះទៅ ឡើងទៅមើលសមុទ្រខ្លួន ឡើងរួចទេជិះរួចទេបង ទូរស័ព្ទទិញមក ជួយរួចទេទៅមិញទៅមួយគាត់ទៅមួយកូនទៅបាទពេលមកទាំងអស់នេះគឺជាបាទប្រភពព័ត៌មានគឺជាករណីបាទរថយន្តប៉ះជាមួយនឹងម៉ូតូបាទដែលហើយប៉ះហើយក៏បើកចេញពីកន្លែងកាត់ហែនមកដល់ឮថាបុកតាំងពីនៅមុខវាំងបាទមុខនៅព្រះអង្គដងការបាទហើយរថយន្តក៏ព្យាយាមបើកបាទចេញបាទរត់មកបាទហើយមកដល់ចំណុចវត្តអូណាឡោមបាទក៏មានបងប្អូនប្រជាពលរដ្ឋគាត់បាននេះអ្វីប្រជាពលរដ្ឋគាត់អះអាងពេលបាទហើយនេះបាទរថយន្តជារថយន្តម៉ាក Range Rover ដែលខូចខាតនៅផ្នែកខាងមុខហើយម៉ូតូនៅនោះបាទម៉ូតូនៅនោះបាទហើយដែលរថយន្តបាទពាក់ស្លាកលេខភ្នំពេញ 2BB បាទ3663បាទបាទនោះគាត់ទៅពេទ្យសិនបងអូឡើងបាទគាត់ស្រីនោះមិនប្រាក់គាត់ទេបងមិញបងបើឯងឃើញហាត់ការនោះបើកយ៉ាងម៉េចឡានហ្នឹងមិនបើកលឿនឡានបើកលឿនស្របគ្នាឬក៏មិនស្របទិសគ្នាបុកពីក្រោយគាត់មកពីណាបងមកពីខាងទិសខាងផ្លូវវងមូไปអង្គជួនណាតមកពីខាងមកស្របទិសគ្នាហ្នឹងហើយឡានបើកលឿនបុកពីក្រោយយកហ្មងបុកម៉ូតូពីក្រោយយកហ្មងអញ្ចឹងមនុស្សប៉ើងមិនខ្លះបងម្នាក់បើងប្រហែលជាពីហ្នឹងទៅដល់ប្រហែលជា5-10ម៉ែត្រ5-10ម៉ែត្របាទអូម្នាក់ប៉ើងដល់ត្រឹមនេះម្នាក់ទៀតប៉ើងមួយម៉ូតូទៅបុកផ្ទុកមួយកង់3ពីក្រោយកង់3គេចូលនៅផ្លូវហ្នឹងបាទបុកពកក្បាលធំខាងក្រោយនេះអូអត់ឈាមទេតែពកធំហើយងើបឡើងល្វើល្វាយមានដឹងអីនេះអើយហើយចុះភ្លាមឡានគាត់មានឈប់ប្រអន់មើលសិនអត់ទេបងបើបុកភ្លាមបែកកង់ជិះមកបែកកង់ជិះតាមគាត់បាទអូបងប្អូនយើងតាមគាត់អូហើយពេលដែលគាត់ហ្នឹងគាត់មិននិយាយអីអត់បងពេលមកដល់នេះខ្ញុំអត់តន់ខ្ញុំនៅតែកន្លែងនោះកន្លែងម៉ូតូហ្នឹងនៅកន្លែងឃើញបុកគ្នាហ្មងបាទបើកន្លែងនេះខ្ញុំអត់ដឹងអូបាទបងបាទខ្ញុំឃើញផ្ទាល់តែនៅនោះអញ្ចឹងបងប្អូនស្រីពីរនាក់ក៏ជិះម៉ូតូទាំងពីរនាក់បាទជិះម៉ូតូដប់គ្នាស្របទឹកគ្នាពីខាងជួនណាតមកបាទហើយឡានបើកលឿនបើកបុកពីក្រោយយកបណ្ដោយមិញអូបាទប៉ើងប្រហែលជា5-10ម៉ែត្រម្នាក់ប៉ើងប្រហែល10ម៉ែត្រម្នាក់ទៀតប៉ើងប្រហែល5-10ម៉ែត្រទៅផ្ទុកមួយកង់3 8ប៉ើងទៅឆ្ងាយទៀតតែបុកផ្ទុកក្រោយកង់3នៅចំក្បាលធំម៉ូតូខូចខាតឡើយណាខ្លះបងនេះម៉ូតូខូចច្រើននៅនោះតែឥឡូវម៉ូតូនៅនោះតែបាទវាំងអូខេចាំខ្ញុំទៅថតក៏បានដែរបងបាទអរគុណច្រើនបងបាទពេលមកដល់នេះបាទនេះបាទការបញ្ជាក់ផងបងប្រុសបាទដែលគាត់នៅក្បែរគាត់ឃើញពីហេតុការណ៍គ្រោះថ្នាក់ចរាចរណ៍នេះផ្ទាល់តែម្ដងនេះបាទឥឡូវនេះសមត្ថកិច្ចបាទជំនាញចរាចរណ៍បាទនេះអ្នកបើកបរបាទហើយសមត្ថកិច្ចជំនាញចរាចរណ៍គាត់បានមកដល់កន្លែងរថយន្តបាទសមត្ថកិច្ចបាទជំនាញចរាចរណ៍បាទគាត់បាទឲ្យខាងរថយន្តរងចាំសិនដើម្បីរងចាំធ្វើការដោះស្រាយព្រោះតែភាគីម៉ូតូទៅពេទ្យទាំងពីរបាត់ហ្នឹងមិញហ្នឹងបាទបងអូនស្រី2នាក់មិញខ្ញុំមកអត់ទាន់ម្នាក់បញ្ជូនទៅពេទ្យភ្លាមហើយមិញហ្នឹងម្នាក់ទៀតហ្នឹងត្រូវបានម្ដាយប្រកបបាទដឹកកង់3ទៅពេទ្យហើយនោះបាទអ្នកបើកបរឮថារថយន្តប្រកបមានគ្នា2នាក់ផងបាទសមត្ថកិច្ចឥឡូវនេះបាទហើយគាត់ទៅប៉ុស្តិ៍
យើងឡើងម៉ូតូទៅមើលមើលអាឡៃម៉ូតូដួលឡុកទៅឡៃកាត់ហេតុបាទឥឡូវសមាជិកបាទទៅកន្លែងកាត់ហេតុពេលមកទាំងគ្នាបាទនាំបាទគាត់ទៅកន្លែងកាត់ហេតុដើម្បីធ្វើការដោះស្រាយឥឡូវយើងទៅកន្លែងកាត់ហេតុទាំងអស់គ្នាបាទពេលមកទាំងគ្នាឥឡូវយើងមកដល់ចំណុចកន្លែងកាត់ហេតុកន្លែងម៉ូតូហ្នឹងកន្លែងហ្នឹងបងអូបុកឡើងបាច់កង់ដាច់កាំហ្នឹង បុកកន្លែងកណ្ដុះសស បុកពីកណ្ដុះសសមក ប៉ើងមក អូបាទបងបាទអូបុកតាំងពីនេះមកបាទគាត់ថាបុកតាំងពីនេះមកហើយប៉ើង មកម៉ូតូប៉ើងទៅនេះ អូ ស្អីដួលនេះមួយទុកកង់3 បាទអូមិញហ្នឹងខ្ទង់មួយកង់អីហ្នឹង ម្នាក់ស្អីទុកកង់3 អូ នេះក៏ពិតអស់ អូក៏ពិតហើយកង់3ដែរអញ្ចឹងអានេះអញ្ចឹងមានន័យថាមិនម៉ូតូទេមនុស្សទេអញ្ចឹងមនុស្សមកបុកប៉ើងមកបុកមួយកង់3ហ្នឹងអូបាទបងបាទ នឹងបុកម៉ូតូប៉ើងទៅខាងនោះមនុស្សប៉ើងតែមួយនឹងមួយទៀតប៉ើង បាទបងបាទអូបាទសាហាវមែនតើបាទ លឿនណាស់ឡានលឿនណាស់លឿនមើលតែម៉ូតូដឹងឡើងដាច់កង់ក្រួយនោះ បាទបងបាទ ដាច់ក្បាលដាច់កង់ ដាច់អាមុខអាក្រោយអស់ហើយបាទនេះបាទប្រភពព័ត៌មានពីបងប្រុសគាត់នៅកន្លែងកាត់ហេតុផ្ទាល់គាត់បានឃើញបាទថាបងអូនស្រីម្នាក់ដែលនៅក្នុងចំណោមគ្នាគាត់ម្នាក់ហ្នឹងគឺបុកបានដែរប៉ាវមកបុកជាមួយនឹងកង់3តែម្ដងហើយនោះបាទម៉ូតូបាទម៉ូតូបាទរបស់បងអូនស្រីបាទទាំងពីរនាក់បាទដែលជាជនរងគ្រោះបាទគឺបាក់កម្មតែម្ដងបាទដែលម៉ូតូគឺពាក់ស្លាកលេខភ្នំពេញ 1KK 35 98បាទហើយឡើងនេះបាក់ឲ្យពេលបាទយើងឃើញបាក់ឲ្យបាទបាក់អស់តែម្ដងឥឡូវនេះសមាជិកជំនាញចរាចរណ៍បាទនៃបាទខណ្ឌដូនពេញសមាជិកខណ្ឌដូនពេញក៏បានចុះមកដល់ចំណុចបាទទីតាំងកន្លែងកាត់ហេតុអីអស់ផងដែរបាទដើម្បីរងចាំបាទធ្វើការដោះស្រាយឲ្យភាគីទាំងសងខាងធ្វើការដោះស្រាយបើសិនជាអត់មានតំណាងមកធ្វើការដោះស្រាយជាមួយនឹងបាទខាងរថយន្តទេបាទសមាជិកបាទនឹងធ្វើការតាក់ទងទៅខាងជំនាញចរាចរណ៍ដើម្បីធ្វើការវាស់វែងបាទម៉ូតូហើយនឹងរថយន្តទៅរក្សាទុកជាបរិយាកាសដើម្បីរងចាំធ្វើការដោះស្រាយទៅតាមនីតិវិធីនៅពេលក្រោយបាទឥឡូវនេះខ្ញុំបានជំរាបរួមជាមួយនឹងក្រុមការងារសូមបញ្ចប់វីដេអូនៅត្រឹមនេះរកកំហុសខ្វះខាតឬក៏ការនិយាយខ្ញុំខ្ញុំក្រោមប្រការណាមួយមិនសមរម្យសូមពេលវេលាមេត្តាខន្តីមេត្តាដល់រូបខ្ញុំបានរួមជាមួយនឹងក្រុមការងារអរគុណខ្ញុំបាទជំរាបសូមបញ្ចប់វីដេអូនៅត្រឹមនេះអរគុណ